الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. أما بعد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ ޢާލަމުގެ ތެރެއިން މަތިވެރި ޢާލަމެއްވޭ. އެއީ މަލާއިކަތް ބޭކަލުންގެ ޢާލަމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢާލަމް ޚަލްޤު ކުރައްވާފައިވަނީ ނޫރު. އަދި އެއީ ޣައިބުގެ ޢާލަމެއް. އެ ޢާލަމާ ބެހޭގޮތުން މީސްތަކުން ދެފަހަރެއްގެ މަތިން މަގުފުރެދިފައިވޭ. ފުރަތަމަ މީސްތަކުން މަގުފުރެދިފައި ވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ނުބުއްވަތުގެ ކުރިން. ކަލޭގެފާނު ވަޑައިގެންނެވި އިރުވެސް މައްކާގެ މުޝްރިކުން ދަނޭ މަލާއިކަތުން ކިޔާ ބަޔަކު ވާކަން، މަލާއިކަތުން އުޅޭކަން. އެހެނަސް އެމީހުން ޤަބޫލުކުރަމުން ދިޔައީ އެހެން ގޮތަކަށް. އަޅުގަނޑުމެން މި ޤަބޫލުކުރާ ގޮތަކަށް ނޫން. އެމީހުން ދިޔައީ މަލާއިކަތުންނަށް އަޅުކަން ކުރަމުން. އަދި އޭގެ ތެރެއިން ބަޔަކު ޤަބޫލުކުރީ މަލާއިކަތް ބޭކަލުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަންހެން ދަރިކަނބަލުންތަކެއް ކަމުގަ. އެފަދައިން ޖާހިލިއްޔަތެއްގެ ތެރޭގަ މީސްތަކުން ވަނިކޮށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފޮނުއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ރަނގަޅު ޢިލްމު މީސްތަކުންނަށް ދެއްވި. ކަލޭގެފާނު ވަރަށް ތަފްޞީލުކޮށް މަލާއިކަތުން ޚަލްޤު ކުރެވުނު މާއްދާޔާ، އެ ބޭކަލުން ކުރައްވާ ކަންތައްތަކާ، އަދި މި ހުރިހާ ވާހަކައެއް ކިޔައިދެއްވި. އަދި ބައެއް މަޖްލިސްތަކުގަ ޖިބްރީލް ޢަލައިހިއްސަލާމް އިންސާނެއްގެ ސޫރައިގަ ވަޑައިގެން ޞަޙާބީ ބޭކަލުންނަށް ފެންނަ ފަދައިން ވެސް ވަނީ ބައިވެރިވެފަ. މިފަދަ ގޮތަކަށް އެކަލޭގެފާނުގެ ޒަމާނުގަ މަލާއިކަތުންނާ ބެހޭ ޢިލްމު މީސްތަކުންނަށް ދެވިގެން ދިޔަ. ޒަމާންތައް ފާއިތުވެ، ދިގު މުއްދަތެއް މި އުއްމަތުގަ ފާއިތުވެގެން ދިޔުމަށް ފަހު، އަނެއްކާވެސް މީސްތަކުންނަށް މިކަން އޮޅިގެން ދިޔަ. ބައެއް މީހުންނަށް މަލާއިކަތުންނާ ބެހޭގޮތުން ލިބިފައިވާ މަޢުލޫމާތުތައް އޮޅުން. އޭގެ މައިގަނޑު އެއް ސަބަބަކީ، އިސްލާމީ ޢިލްމުގެ ތެރެއަށް ފަލްސަފާ ވައްދާ، އިލާހުވަންތަކަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅާ ސިފަފުޅުތަކާ މިކަންކަމާ ބެހޭގޮތުން ޤުރުއާނާ ސުންނަތުގެ އާޔަތްތަކާ ޙަދީޘްތައް ދޫކޮށްލާފަ، ބުއްދި އިސްކުރުމުގެ ސަބަބުން ބައެއް މީހުންނަށް އަނެއްކާވެސް މިކަން އޮޅިގެން ދިޔަ. އެހެންވެ، އިލާހިއްޔާތާ އަދި ޣައިބިއްޔާތުގަ ބައެއް މީހުން ވާހަކަ ދައްކަމުން ދިޔައިރު، އެ މީހުންނަށް ބައެއް ޢިލްމުވެރިންނަށް ވެސް ވަނީ މިކަންތައްތައް އޮޅިފަ. އެހެން ބައެއް ޢިލްމުވެރިން ޤަބޫލު ކުރަނީ، އެ ޒަމާނުގަ މި ވޭތުވެދިޔަ ޒަމާންތަކުގަ ބައެއް ޢިލްމުވެރިން ޤަބޫލު ކުރޭ މަލާއިކަތުންނަކީ އެއީ އުޅޭ ބައެއް ނޫން ކަމުގަ. އަދި މަލާއިކަތުންނާ ބެހޭ އާޔަތްތަކާ ޙަދީޘްތަކަކީ އެއީ އެމީހުން ޤަބޫލު ކުރަނީ، އެއީ މަލާއިކަތެއްގެ ވާހަކަ ޙަދީޘެއްގަ ޒިކުރު ކުރެވިއްޖާމަ އޭގެ މުރާދަކީ، އިންސާނާގެ ކިބައިގަ ވާ ހެޔޮކަން ނުވަތަ ދަމާ ބާރުކަން. އަދި ޝައިޠާނުންގެ ވާހަކަ ނައްޞެއްގަ ޒިކުރު ކުރެވިއްޖާ އެމީހުން ޤަބޫލު ކުރަނީ އިންސާނާއަށް ނުބައި މަގަށް މަގު ދައްކާ ބާރުކަމަށް. އެހެނަސް އަޅުގަނޑުމެން މިހާރު މި ކިޔަވަމުންދާ ފޮތުގަ އެބަ ފެނޭ ވަރަށް ގިނަ ގުނަ ޙަދީޘްތަކެއް. މި ޙަދީޘްތަކުން އަޅުގަނޑުމެންނަށް އެނގެނީ ކޮންކަމެއްތޯ؟ ކަމެއްގެ ވާހަކަ ތަފްޞީލުކޮށް ބަޔާން ކުރެވެންޏާމުން، އެއްވެސް ބަހެއްގަ އެ ނުބަލާނެ މަޖާޒެއްކަމުގަ ނުވަތަ އެއީ ނުވާ އެއްޗެއްކަމުގަ. މިސާލަކަށް، މީހަކު ވާހަކަ ދައްކާފިޔޭ، ނުވަތަ މިތަނަށް މީހަކު އައިއްސިޔޭ، ސިންގާއެއް އައިއްސިޔޭ މީހަކު ބުނެ. އެހެން ބުނެފަ، އަޅުގަނޑުމެން ބައެއްފަހަރު މީހަކަށް ވަރަށް ވަރުގަދަވީމަ، މިސާލު ބަހެއް ގޮތުން ބުނެދާނެ ސިންގާއެކޭ. ބައެއްފަހަރު ބުނެދާނެ އެއްޗެއް ބޮޑުކަމުން ކަނޑެކޭ. ހަމަ އެގޮތަށް ބުނެދާނެ ޢިލްމަށް ވެސް ނިސްބަތްކޮށް ކަނޑޭ ބުނާ ފަދައިން. އެކަމަކު އެ ކަނޑުގެ ތަފްޞީލާ، އޭގެ ކުލަޔާ، އަދި ދެންވެސް މިހިރަ ވާހަކަތައް ތަފްޞީލު ކުރަން ފެށުމަށްފަހު އެނގެންދޭ އެއީ ޙަޤީޤީ ވާހަކައެއްކަން. އެ އަދި މަޖާޒީ ގޮތަކަށް ބޭނުންކުރި ލަފްޒެއް ނޫންކަން. ހަމަ އެގޮތަށް މަލާއިކަތުންނާ ބެހޭ ނައްޞުތައްވެސް އަޅުގަނޑުމެން މާނަކުރަންޖެހޭނެ އެފަދައިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންގެ ވާހަކަ ބަޔާން ކުރެއްވިއިރު، އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވި އެކަލޭގެފާނު ވަނީ މަލާއިކަތުންގެ ވާހަކަ ވަރަށް ތަފްޞީލު ކިޔާދެއްވާ. މިއަދު މި ކިޔާ ފުރަތަމަ ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެކަން އެނގިގެންދާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، يتعاقبون فيكم ملائكة. ތިޔަބައިމީހުންގެ ތެރޭގަ ވޭ މަލާއިކަތުންތަކެއް. އެއްބޭކަލުންތަކެއް ވަޑައިންނެވީމަ، އޭގެ ފަހަތުން އެހެން ބޭކަލުންތަކެއް ބިމަށް ފައިބާ ވަޑައިންނަވޭ. ملائكة بالليل وملائكة بالنهار. ރޭގަނޑު ގަޑީގަ އަންނަ މަލާއިކަތުންތަކާ އަދި ދުވާލުގެ ވަގުތުތަކުގަ އަންނަ މަލާއިކަތުންތަކެއްވޭ. ويجتمعون في صلاة الفجر وصلاة العصر. އެބޭކަލުން ޑިއުޓީ ބަދަލުވެގެން ދާއިރު، އެފަދައިން ވަޑައިގަންނަވާ ބޭކަލުންތައް ޖަމާވާ އެ ދެބައިވެސް އެ ދެ ޖަމާޢަތް ޖަމާވާ ވަގުތުތަކެއްވޭ. އެއީ ފަތިސް ނަމާދުގެ ވަގުތާ އަދި ޢަޞްރު ނަމާދުގެ ވަގުތެއް. އެބޭކަލުންގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކައުނުގަ ކަންތައްތައް ލައްވާފަ އޮތް ހަމަތަކާ އުސޫލުތަކެއްވޭ. އޭގެ ތެރެއިން ބައެއް އުސޫލުތައް އަޅުގަނޑުމެންނަށް ފެނޭ. އިރު އަރަނީ ކޮން ދިމާލަކުންތޯ، އޮއްސެނީ ކޮން ދިމާލަކުންތޯ. ހަމަ އެފަދައިން އަޅުގަނޑުމެންނަށް ނުފެންނަ ވަރަށް ގިނަ ކަންތައްތައް ވެސް މި ކައުނުގެ ތެރޭގަ ހިނގަމުން. އެހެން މަލާއިކަތް ބޭކަލުން ދުނިޔެއަށް ފައިބާވަޑައިގަންނަވާ، އަދި ނިމުމަށްފަހު އެބޭކަލުންނަށް ކަނޑައެޅިފައިވާ އަޖަލު ހަމަވުމަށްފަހު، މި ދުނިޔޭގަ އެ އަދާކުރާ ވަގުތު އަދާކުރުމަށްފަހު، ﷲ ތަޢާލާގެ ޙަޟްރަތަށް އަނެއްކާ އަރާވަޑައިގަންނަވާ. އެ ވަގުތާ ބެހޭގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާ މި އަންގަވަނީ، އެއީ ފަތިސް ވަގުތާ އަދި ޢަޞުރު ވަގުތު ކަމުގަ. އެ މަލާއިކަތުންގެ ތެރޭ މި ދެ ޖަމާޢަތްވެސް އެބަ ބައްދަލުވޭ މި ދެ ވަގުތުގަ. އެހެން ވަގުތުތަކުގަވެސް މަލާއިކަތް ބޭކަލުން ފައިބާވަޑައިގަންނަވާ. އެކަމަކު، މި ހުރިހާ ބޭކަލުން ޖަމާވާ ދެ ވަގުތެއްވޭ. ދެން އެއަށްފަހު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރަން، ثم يعرج الذين باتوا فيكم. ރޭ ކުރި ބޭކަލުން އެއަށްފަހު ފަތިސް ވަގުތުގަ އަރާ ވަޑައިގަންނަވޭ. فيسألهم وهم أعلم بهم. އެބޭކަލުންގެ ޙާލު ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާ ޙާލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްސަވޭ އެބޭކަލުންގެ އަރިހުގަ. كيف تركتم عبادي، ތިޔަ ބޭކަލުން ތިމަން ﷲ ގެ އަޅުތަކުން ދޫކުރެއްވީ ކިހިނެއްހޭ؟ އެބޭކަލުންނަށް ސުވާލު ނުދެންނެވިޔަސް ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން މި ކައުނުގަ ހިނގާ ކަންތައްތައް އެ ހުރިހާ ކަމެއް ވެސް. އެހެނަސް، ބިމުގަ އެވާ އަޅުތަކުންގެ ޝަރަފު މަތިވެރި ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސުވާލު ކުރައްވަނީ މަލާއިކަތް ބޭކަލުން. ދެން އެބޭކަލުން ޖަވާބު މި ދަންނަވަނީ ކީކޭ؟ فيقولون تركناهم وهم يصلون. އަހަރުމެން އައިއިރުވެސް އެބައިމީހުން ތިބީ ނަމާދަށޭ. އަހަރުމެން އެބައިމީހުން ދޫކޮށްލާފަ އައިއިރު އެބައިމީހުން ތިބީ ނަމާދަށޭ. وأتيناهم وهم يصلون. އަދި އެނބުރި ދިޔައިރުވެސް އެމީހުން ތިބީ ނަމާދަށޭ. މީގެ އިނގެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުންގެ މާތްކަން މަތިވެރި ކުރުވުމަށްޓަކާ މަލާއިކަތް ބޭކަލުންނާ އެ ކުރައްވާ ސުވާލު. އެހެން މިތަނުގަ يتعاقبون فيكم. އެ މަލާއިކަތް ބޭކަލުން އެ އަންނަނީ ކޮން ވަގުތެއްގަތޯ ޢިލްމުވެރިން ވަނީ ކޮންމެސް ވަރަކަށް ޚިލާފްވެފަ. ބައެއް ޢިލްމުވެރިން ބުރަވަޑައިގަންނަވަނީ މި ޙަދީޘްގަ މިވާ ފަދައިން އެބޭކަލުން މި މުޢައްޤިބާތޭ މި ކިޔުނު މަލާއިކަތް ބޭކަލުން. މަލާއިކަތުންގެ އެކި އެކި ބޭކަލުންތަކެއްވޭ. އޭގެ ތެރޭ އިންސާނާގެ ކައިރީގަ އަބަދު އެ ވާ ބޭކަލުންތައް ވަޑައިގަންނަވާ ވަގުތަކީ މި ދެ ވަގުތަށް އެކަނި ކަމުގަ. ދެން އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ މި މުޢައްޤިބާތާ އަދި ޙަފަޡާޔާ އެއީ ހަމަ އެއްބައެއްކަމުގަ. ޙަފަޡާޔަކީ އިންސާނާ ރައްކާތެރި ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އިންސާނެއްގެ ގާތުގަ ލައްވާފައިވާ ދެ މަލާއިކަތް ބޭކަލުން. އޭގެ ތެރެއިން އެއްބޭކަލަކު ހުންނަވަނީ ކުރީގަ، އަނެއްބޭކަލަކު ފަހަތުގަ ހުންނަވަނީ. އަދި ސަލަފުންގެ ބޭކަލުން މި އާޔަތްތަކާ ޙަދީޘްތައް މާނަ ކުރައްވާފައިވާ ގޮތުން އެބޭކަލުން ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކައުނުގަ އިންސާނަކަށް މުޞީބާތެއް މެދުވެރި ކުރައްވަން އިރާދަ ކުރައްވައިފި ނަމަ، އެވަގުތު އެ މަލާއިކަތް ބޭކަލުން އެ އިންސާނާ ރައްކާތެރި ކުރުމުން، ޙިމާޔަތް ކުރުމުން އެއްފަރާތްވޭ. ދެން އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒްނަފުޅާ ލައިގެން އެމީހަކަށް އެ ދިމާވާން ހުރި ކަމެއް މެދުވެރިވެގެންދޭ. މި އާޔަތް ނުވަތަ މި ޙަދީޘް ތަފްސީރު ކުރައްވަމުން އިމާމު ޤުރުޠުބީ ރަޙިމަހުﷲ މި ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނަށް ބޮޑަށް ބުރަވެވަޑައިގެންނެވެނީ، މި ބޭކަލުންނަކީ، މި ފައިބާ ވަޑައިގަންނަވާ ބޭކަލުންނަކީ މިއީ އަދި އިންސާނާ މި ރައްކާތެރި ކުރައްވާ ބޭކަލުންނެއް ނޫނޭ. އެހެންވެ އިމާމު ޤުރުޠުބީ ބުރަވެވަޑައިގަންނަވާ މީ ދެ ޖަމާޢަތެއްކަމުގަ. ނަމާދަށް ބަޔަކު ތިއްބާ އައިސް، ﷲ ތަޢާލާގެ ޙަޟްރަތަށް މި ވަޑައިގަންނަވާ އަދި ސުވާލު ދެންނެވޭ މަލާއިކަތުން މީ އެހެން ބޭކަލުންތަކެއްކަމުގަ. އިބްނު ކަސީރު ބުރަވެވަޑައިގަންނަވަނީ މީ ހަމަ އެއް ބޭކަލުންތަކެއްކަމުގަ. އެހެންވެ ކޮންމެސް ޢިލްމުވެރިން ކޮންމެސް ވަރަކަށް މި ޙަދީޘް މާނަ ކުރުމުގަ ތަފާތުތަކެއް ވޭ. އެހެނަސް އަޅުގަނޑުމެން އެނގެން ޖެހޭ، ޤަބޫލު ކުރަން ޖެހޭ ކަމަކީ މި ޙަދީޘްގަ އައިސްފައިވާ ގޮތަށް މިކަން ހިނގާ ކަމަށް. އެއީ މަލާއިކަތުންގެ ތެރެއިން ބައެއް ބޭކަލުން ކޮންމެ ދުވަހަކުވެސް ދެ ވަގުތެއްގަ އަޅުގަނޑުމެން ގާތަށް ފައިބާ ވަޑައިގެން އަޅުގަނޑުމެން ކުރާ ނަމާދުތައް ބައްލަވާ ކަމުގަ. މީގެ ވަރަށް ބޮޑު ޙިކްމަތެއްވެސް ވޭ. އެ ޙިކްމަތަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ، އިންސާނުން ކުރާ އެންމެ ހެޔޮ ޢަމަލުތައް ކުރަމުންދާ ވަގުތު، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ޝަރަފްވެރި ޤަދަރު ލިބިގެންވާ ބޭކަލުންތަކެއް ހެކިކުރެއްވުން ކަމުގަ. އޭގެ ސަބަބުން ޤިޔާމަތްދުވަސް އަނެއްކާވެސް ﷲ ތަޢާލާގެ ދަރުބާރުގަ އެބޭކަލުން ހެކިވާނެ. އެ ކޮން ކަމަކަށް؟ އެބޭކަލުން އެ ހެކިވަނީ ﷲ ތަޢާލާގެ ކިޔަމަންގަތުމުގެ މަތިން އަޅުތަކުން ތިއްބަވަނިކޮށް އެބޭކަލުންނަށް ފެނިވަޑައިގެން ކަމުގަ. އަދި މީގެ ސަބަބުން ޤިޔާމަތް ދުވަހު އަޅުތަކުންނަށް ނަމާދު ކުރާ މީހުންނަށް ފައިދާ ކުރާނެ. އެހެން ޖަމާޢަތުގެ ނަމާދަކީ ވަރަށް މުހިއްމު ނަމާދެއް. ނަމާދު އޭގެ ވަގުތުގަ މީސްތަކުން ކުރަމުން ދަނިކޮށް މަލާއިކަތް ބޭކަލުން އެތަނަށް ވަޑައިގެން، އެބޭކަލުން އެ މަންޒަރު ފެނިވަޑައިގަތީމަ، އެބޭކަލުން އެކަން ބައްލަވަނީ. އަދި ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެ ވާހަކަ އެބޭކަލުން ދަންނަވާ، އަނެއްކާ ޤިޔާމަތް ދުވަހުވެސް އެބޭކަލުން އެކަމަށްޓަކާ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ހެކިވެވަޑައިގަންނަވާނެ. އެހެން މި ދެ ނަމާދަކީ ވަރަށް މުހިއްމު ދެ ނަމާދު. އެއީ ފަތިސް ނަމާދާ ޢަޞުރު ނަމާދު. އަދި މި ޙަދީޘްގެ އެހެން ރިވާޔަތެއްގަ އައިސްފަ ވަނީ، މި އާޔަތް، މިކަމަށް ދަލާލަތު ކުރާ އާޔަތެއް ކީރިތި ޤުރުއާނުގަ ވާކަމަށް. މި ޙަދީޘް ރިވާ ކުރެއްވި އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު. ކަލޭގެފާނު މި ޙަދީޘް ރިވާ ކުރައްވާފަ ދެން ވިދާޅުވަނީ، ކަލޭގެފާނު އެއްފަހު ވިދާޅުވަނީ، اقرءوا إن شئتم. މި ޙަދީޘްގެ އެހެން ލަފްޒެއްގަ އައިސްފަ މިވަނީ ތިޔަބައިމީހުން އެދޭނަމަ ކިޔަވާށޭ، وقرآن الفجر إن قرآن الفجر كان مشهودا. ތިޔަބައިމީހުން ކިޔަވާށޭ ކީރިތި ޤުރުއާނުގެ މި އާޔަތް، وقرآن الفجر. ފަތިސް ވަގުތުގަ އެ ކިޔެވޭ ޤުރުއާން، އޭގެ ވާހަކަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޒިކުރު ކުރައްވަނީ. އަދި ވަޙީ ކުރައްވަނީ، إن قرآن الفجر كان مشهودا. ފަތިސް ވަގުތުގަ އެ ކިޔެވޭ ޤުރުއާނަކީ ހެކި ވެވޭނެ ޤުރުއާނެކޭ. އެހެން އެތާ ހެކި ވެވޭ ބަހުގެ މުރާދަކީ މަލާއިކަތް ބޭކަލުން ވަޑައިގެން އެ މަޖުލިސްގަ، އެ މިސްކިތްތަކުގަ ޙާޟިރު ވަޑައިގަންނަވާނެ. އެ ބޭކަލުންނަށް އެ ފެނިވަޑައިގެންނެވި މަންޒަރު އެ ބޭކަލުން ހެކިވެ ވަޑައިގަންނަވާނެ. އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވެ ލައްވާ، މި އާޔަތް މިސާލަކަށް އަޅުގަނޑުމެން ވިސްނާލަމާ ހިނގާށޭ. އާއްމު ގޮތެއްގަ ގިނަ މުޖުތަމަޢުތަކުގަ އެންމެ މަދު މީހުން ޙާޟިރުވާ ނަމާދަކީ ފަތިސް ނަމާދު. އެ ނަމާދާ ބެހޭގޮތުން ﷲ ތަޢާލާ މި ވަޙީ ކުރައްވަނީ އެ ވަގުތަކީ ހެކިވެވޭނެ ވަގުތެކޭ. އެހެން އަސްލު ހަގީގަތުގަ އެ ވަގުތުގަ މީހުންނަށް ބަލާ، އަދި އިހު ޒަމާނަށް ބަލާނަމަ އަނދިރީގެ ތެރޭގަ ވަރަށް މަދު މީސްކޮޅަކު އައިސް ނަމާދުކޮށްގެން ދާއިރު، އެ ވީ ކަމެއް، ހިނގި ކަމެއް ވެސް ގިނަ މީހުންނަކަށް ނޭނގޭނެ. ނޭނގޭއިރު ﷲ ތަޢާލާ މި ވަޙީ ކުރައްވަނީ އެއީ އަސްލު ހަގީގަތުގަ ހެކި ވެވޭނެ ވަގުތަކީ. އެހެން ފަތިސް ވަގުތުގަ މަލާއިކަތް ބޭކަލުން އެކަމަށްޓަކާ ހެކިވުމަށް ﷲ ތަޢާލާ ލައްވާފަ މިވަނީ. އެހެންވެ އެއީ މި އާޔަތު ނުވަތަ ޙަދީޘްގެ ވަރަށް ފޮރުވިފައިވާ ސިއްރެއް. އެއީ އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ އެ ވަގުތުގަ މަލާއިކަތް ބޭކަލުން ހެކިވާނެ ކަމުގަ. އިންސާނުންގެ ތެރެއިން މަދު ބަޔަކު ނަމާދު ކުރި ކަމުގަ ވިޔަސް، އެ ވަގުތުގަ ހިނގާ ކަންތައްތަކަށް އެ ނަމާދު ކުރުމަށް، ޤުރުއާން ކިޔެވުމަށް ހެކިވާނީ މަލާއިކަތް ބޭކަލުން. އިންސާނާ ގާތުގަ މި ތިބޭ މަލާއިކަތް ބޭކަލުންނާ ބެހޭގޮތުން އެކި ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ އެކި ޙަދީޘްތަކުގެ އަލީގަ އެކި ބަސްފުޅުތައް. އެގޮތުން އިބްނު ކަޘީރު ރަޙިމަހުﷲ ވިދާޅުވަނީ، ކޮންމެ އިންސާނެއްގެ ގާތުގަ ތިއްބަވާނެ ދެ މަލާއިކަތް ބޭކަލުން. މީ ކީރިތި ޤުރުއާނުގެ ނައްޞުން ވެސް އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ވެސް ސާބިތުވާ ކަމެއް. ކީރިތި ޤުރުއާނުގެ ނައްޞަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ، ޤާފް ސޫރަތުގަ އައިސްފަ އެބަވޭ، ކޮންމެ މީހެއްގެ ގާތުގައި ދެ މަލާއިކަތުން ތިބޭނެ ކަމުގަ. އަޅުގަނޑު ތެރޭ ބައެއް މީހުން ބުނަނީ ރަޤީބާ ޢަތީދު ކަމުގަ. އެހެނަސް، ޢިލްމުވެރިންގެ ތެރޭ ގިނަ ބޭފުޅުން ބުރަވެވަޑައި ނުގަންނަވާ އެއީ ދެބޭކަލުންގެ ނަން ކަމުގަ. އެކަމަކު އެބޭކަލުން ވިދާޅުވަނީ ރަޤީބަކީ ފާރަވެރިވެ ހުންނަ ބޭކަލެއް. ޢަތީދަކީ ތައްޔާރުވެ ހުރުން. އެހެން މީ މަލާއިކަތް ބޭކަލުންގެ ދެ ސިފަ. އިންސާނާ ގާތުގަ ލިޔުއްވަން ތިއްބަވާ ދެބޭކަލުންނަކީ ރަނގަޅަށް ތައްޔާރުވެގެން ފާރަވެރިވެ ތިއްބަވާ ދެބޭކަލުން. ޙަދީޘްތަކުން އެނގެން ދަނީ އޭގެ ދެބޭކަލުން ވާކަމަށް، ކަނާތް ފަރާތުގަ ބޭކަލެއް އަދި ވާތް ފަރާތުގަ ވާ ބޭކަލެއް. އެހެން ޙަދީޘްގަ އައިސްފަ ވަނީ މީހަކު ފާފައެއް ކުރީމަ ވާތް ފަރާތުގަ ހުންނަ މަލާއިކަތް ބޭކަލަށް ﷲ ތަޢާލާގެ އަމުރުފުޅަށް ގިނަ އިރުތަކެއް ވަންދެން އެ ފާފަ ނުލިޔުއްވާ މަޑުކުރައްވައޭ. އެ އަޅާ ތައުބާ ވޭތޯ ބެއްލެވުމަށްޓަކާ. އެހެން ކޮންމެ އިންސާނެއް ގާތުގަ އެބަ ތިބޭ ދެ މަލާއިކަތް ބޭކަލުން. ދެން ކުރިން ބުނި ގޮތަށް ކުރިމަތީގަ ފަހަތުގެ ރައްކާތެރި ކުރައްވަން އެބަ ތިއްބަވާ ދެ މަލާއިކަތް ބޭކަލުން. އިބްނު ކަސީރު ވިދާޅުވަނީ، ރޭގަނޑާ ދުވާލު ބަދަލުވާއިރު، يتعاقبون، އެ ލަފްޒުގެ މާނައަކީ، އެކަކު އައުމަށްފަހު އަނެކަކު ދިޔުން، ޑިއުޓީ ބަދަލުވާ. އެހެން މިގޮތަށް ހަތަރު ބޭކަލުން ތިއްބަވާ ނަމަ، އިބްނު ކަސީރު ވިދާޅުވަނީ، ދެފަހަރަށް ބަދަލުވަންޏާ ޖުމްލަ އަށް މަލާއިކަތް ބޭކަލުން ކޮންމެ އިންސާނަކު ރައްކާތެރި ކުރުމަށް ތިއްބަވާނެ. ދެ ބޭކަލުން ލިޔުއްވާނެ، އަނެއް ދެ ބޭކަލުން ތިއްބަވާނެ ރައްކާތެރި ކުރުމަށް. އެހެން ހަތަރު ބޭކަލުން ވަޑައިންނެވީމަ އަނެއްކާވެސް އަނެއް ހަތަރު ބޭކަލުން ވަޑައިންނަވާނެ. އެހެން މިފަދައިން ބަދަލުވަމުންދާ ބަދަލުވުމެކޭ އިބްނު ކަސީރު ރަޙިމަހުﷲ ވިދާޅުވަނީ. ދެވަނަ ޙަދީޘްގަ އައިސްފާ މިވަނީ، ما اجتمع قوم في بيت من بيوت الله يتلون كتاب الله ويتدارسونه بينهم إلا نزلت عليهم السكينة. ބަޔަކު މީހުން ﷲ ތަޢާލާގެ ގެކޮޅުތަކުގެ ތެރެއިން ގެކޮޅެއްގަ ޖަމާނުވެ، يتلون كتاب الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތް ކިޔެވުމަށްޓަކާ، ويتدارسونه بينهم، އަދި އެ ފޮތުގެ އާޔަތްތައް އެއްބަޔަކު އަނެއްބަޔަކު މެދުގަ ދިރާސާ ކުރުމަށްޓަކާ، إلا نزلت عليهم السكينة، އެފަދައިން ބަޔަކު ޖަމާވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ހަމަހިމޭންކަން ވެރިކުރައްވައި، وغشيتهم الرحمة، އަދި ރަޙުމެއް އައިސް އެބައިމީހުން ވަށާލައި، وحفتهم الملائكة، އަދި މަލާއިކަތް ބޭކަލުން ވެސް އެބައިމީހުން ވަށާލައި، وذكرهم الله فيمن عنده، އަދި ﷲ ތަޢާލާ އެއިލާހު ޙަޟްރަތުގަ އެވާ މަލާއިކަތް ބޭކަލުންގެ އަރިހުގަ އެ ވާހަކަ ޛިކުރު ކުރައްވޭ. ومن بطأ به عمله لم يسرع به نسبه. އެއަށްފަހު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، މީހެއްގެ ޢަމަލު ފަހަތަށް ޖެހިއްޖެ ނަމަ، އެމީހެއްގެ ނަސަބުން ކުރާނެ ފައިދާއެއް ނުވޭ. މި ޙަދީޘް އެކަލޭގެފާނު މި ބާރު އަޅުއްވަނީ މިސްކިތްތަކުގަ ދީނީ ދަރުސްތަކުގަ އަދި ދީން ކިޔެވުން އިތުރު ކުރުމަށް. އެ ކީރިތި ޤުރުއާން ކިޔެވުން ކަމުގަ ވިޔަސް، ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް މާނަ ކިޔެވުން ކަމުގަ ވިޔަސް، އަދި ޙަދީޘް ބަސްފުޅުތައް ކިޔެވުން ކަމުގަ ވިޔަސް، ފިޤުހު ކިޔެވުން ކަމުގަ ވިޔަސް، މި ހުރިހާ ކަމެއް މިސްކިތުގަ ކުރުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބާރު އަޅުއްވަނީ. އޭގެ ޙިކުމަތަކަށް އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ ވަނީ، އެފަދަ މަޖިލީސްތައް ﷲ ތަޢާލާގެ ޙަޟްރަތުން އަންނަ ސަކީނަތެއް އެބައިމީހުންގެ މައްޗަށް ބާވާލައްވައި. އޭގެ މާނަޔަކީ، މިސްކިތުގަ އެފަދަ ކަމެއް ކުރާނަމަ، އެބައިމީހުންގެ ހިތަށް ހަމަޖެހުން ވެރިވެގެން ދާނެ. އަދި ﷲ ތަޢާލާގެ ރަޙުމެއް އެފަދަ މަޖިލިސްތަކަށް ލައްވާނެ. އަދި މަލާއިކަތް ބޭކަލުން ވެސް އެ މަޖިލިސްތަކަށް ޙާޟިރުވެ ވަޑައިގަންނަވާނެ. އެބޭކަލުން އެތަނަށް ވަޑައިގަންނަވައިފިޔާމު ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ އެ މަޖިލިސްގަ ވާ މީހުންނަށް ހެޔޮކަން ލިބިގެން ދާނެ ކަމުގެ ވަރަށް ބޮޑު ޢަލާމާތެކޭ. އަދި އެއަށްފަހު ﷲ ތަޢާލާ އެބައިމީހުން އެ ކުރާ ޢަމަލަށް ރުހިވޮޑިގަންނަވާ ޙާލު، އެއިލާހުގެ ޙަޟްރަތުގަ ވާ މަލާއިކަތް ބޭކަލުންގެ އަރިހުގަ އެ ވާހަކަ ޛިކުރު ކުރައްވާނެ. އެހެން މީ އެފަދަ މަޖިލީހަކަށް ޙާޟިރުވާ މީހުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު މާތްކަމެއް. އެހެން މީ އަޅުގަނޑުމެންނަށް ފެންނާނެ، ހަމަލޮލަށްވެސް އިޙްސާސް ވާނެ، އަދި އަޅުގަނޑުމެންގެ ހަށިގަނޑުންވެސް އިޙްސާސް ވާނެ ކަންތައްތައް. އެހެނީ، މަލާއިކަތް ބޭކަލުން އެ ޙާޟިރުވާ މަޖިލިސްތަކަކީ އަޅުގަނޑުމެންގެ ހިތަށް ހަމަޖެހުން ވެރިވެގެންދާނެ މަޖިލިސްތަކެއް. އަޅުގަނޑު ބައްދަލުވެފަ ހުރި ކާފިރު އެބަހުރި ރާއްޖޭގެ ބައެއް މިސްކިތްތަކަށް ވަދެ ދަރުސްތަކާ އަދި ނަމާދު ކުރާ ވަގުތުތަކުގައި މިސްކިތުގަ މަޑުކޮށްފަ. އެމީހާ ބުނަމުންދަނީ ތިމަންނަ އެ މަޖިލިސްތަކަށް ޙާޟިރުވެ ތިމަންނަގެ ހިތަށް ވަރަށް ބޮޑަށް ހަމަޖެހުން ލިބޭކަމަށް. އޭރު އަދި އިސްލާމެއް ނޫން. އެމީހާ ބުނަމުންދަނީ އެހެން. މީ އިންސާނުންނަށް އިޙްސާސް ވާ އަދި އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރެއް. މިސްކިތްތަކަށް ޙާޟިރުވާ ބޭފުޅުންނަށް މިކަން އެނގެންދާނެ. ނަމާދަށް ނައިސް އޮންނަ ވަގުތުތަކުގަ އަދި މިފަދަ ޒިކުރުގެ މަޖިލިސްއަށް ނާދެވޭ ދުވަސްތަކުގަ އާއްމުކޮށް މިފަދަ މަޖިލިސްއަށް އަންނަ ބޭފުޅުންނަށް ވަރަށް އުނދަގޫވާނެ. އެއީ އެ ހިތްހަމަ ޖެހުމަށް ކޮންމެ ނަފްސެއްވެސް އެދޭ. އެ އެދުމަށްޓަކާ ކޮންމެ ބޭފުޅަކުވެސް މިފަދަ މަޖިލިސްތަކަށް އައިސް އުޅެން. ތިންވަނަ ޙަދީޘަކަށް އައިސްފަ މިވަނީ މަލާއިކަތް ބޭކަލުންގެ އެހެން ސިފަފުޅެއް. إن الملائكة لتضع أجنحتها لطالب العلم رضا بما يصنع. މަލާއިކަތް ބޭކަލުން، ހަމަކަށަވަރުން މަލާއިކަތް ބޭކަލުން އެބޭކަލުންގެ ފިޔަފުޅުތައް ތިރިކުރައްވައޭ ކިޔަވާ ކުދިންނަށް ޓަކާ. އެއީ އެ ކުދިން އެ ކުރާ ޢަމަލަށްޓަކާ ރުހޭ ޙާލުގެ. މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ މަލާއިކަތް ބޭކަލުންނަކީ ޙަޤީޤީ މަޚްލޫޤެއްކަން. އަދި މަލާއިކަތް ބޭކަލުންގެ ފިޔަފުޅުތަކެއް ވާކަންވެސް. އަދި ކީރިތި ޤުރުއާނުގެ އާޔަތުން އަޅުގަނޑުމެން އެނގެން ދަނީ މަސްނާ ވަސުލާސް، ދެ ފިޔަފުޅުވާ ބޭކަލުންނާ ތިން ފިޔަފުޅުވާ ބޭކަލުން ވެސް ވާކަމުގަ މަލާއިކަތުންގެ ތެރެއިން. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުން އިނގެނީ، އެކަލޭގެފާނަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ފެނިވަޑައިގަންނަވާއިރު، އެކަލޭގެފާނުގެ 600 ފިޔަފުޅު ވާކަން. އަދި ޙަދީޘްގަ އައިސްފަ ވަނީ މުޅި އުދަރެސް ވަނީ އެދުވަހު ފުރާލައްވާފައޭ ޖިބްރީލް ޢަލައިހިއްސަލާމުގެ ފިޔަފުޅުތަކުން. އެހެންވެ، މިފަދަ މަޖްލިސްތަކަށް މަލާއިކަތް ބޭކަލުން ވަޑައިގަންނަވާފަ މި ހައްދަވާ ގޮތަކީ، އެބޭކަލުންގެ ފިޔަފުޅުތައް ތިރިކުރައްވަނީ. އޭގެ ޙިކުމަތެއް ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ އެއީ، ކިޔަވާ ކުދިން އެވަގުތުގަ އެ ކުރާ ކަމަށްޓަކާ އެބޭކަލުން ރުހިގެންނޭ. އެހެން މަލާއިކަތް ބޭކަލުން އެބަ ޙާޟިރުވޭ ހެޔޮކަމުގެ މަޖްލިސްތަކަށް، ނަމާދު ކުރާ ވަގުތުވެސް، ޒިކުރުގެ މަޖްލިސްތަކަށްވެސް، އަދި މީސްތަކުން ދީނީ ޢިލްމު ކިޔަވަމުންދާ މަޖްލިސްތަކަށްވެސް. އެއާ ޚިލާފަށް މީސްތަކުން މުންކަރާތެއް ކުރަންޏާ، މިއުޒިކް ޝޯއެއް ބާއްވަންޏާ، ގޭގަވެސް މިއުޒިކް ބާރަށް ޖަހާފަ ހުންނަންޏާ، އެފަދަ މަޖްލިސްތަކުން އަދި އެހެނިހެން މުންކަރާތްތައް ކުރާ، ފާފަ ކުރާ މަޖްލިސްތަކުން މަލާއިކަތް ބޭކަލުން ދުރަށް އެބަދޭ. އެބަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ ވަނީ މިކަން ވެސް. އެހެން މި އިދިކޮޅު ދެކަމެއް. ނިދާ ވަގުތުވެސް އަޅުގަނޑުމެން ﷲ ތަޢާލާގެ ޒިކުރު ކޮށްފިޔާމު، މަލާއިކަތް ބޭކަލުން އެ މަޖްލިސްއަށް ޙާޟިރުވޭ. އަދި ﷲ ތަޢާލާގެ ޒިކުރު ނުކޮށް އަޅުގަނޑުމެން ނިދާފިޔާމު، ޝައިޠާނާ އެބަ ޙާޟިރުވޭ. މީ އިދިކޮޅު ދެކަމެއް. އަޅުގަނޑުމެން ހެޔޮކަންތައްތައް ކުރާ ވަގުތުގަ މަލާއިކަތް ބޭކަލުން އެބަ ވަޑައިގަންނަވާ، ނުބައިކަންކަން ކުރާ ވަގުތުގަ ޝައިޠާނުން އެބަ އާދޭ. އެހެން ރަނގަޅު މީހުން ގިނަ ވަގުތު ހޭދަ ކުރާނެ މަލާއިކަތުންނާ އެކުގަ އަދި މަލާއިކަތުންގެ ޙާޟިރުގަ. އެއާ ޚިލާފަށް ނުބައިކަންތައްތައް ކުރާ މީހުން ގިނަ ވަގުތުތައް ޝައިޠާނުންގެ ވަސްވާހުގަ ޖެހި، އެފަދަ މަޖްލިސްތަކުގަ އެމީހުން ހޭދަކުރަމުން ދާނެ. އެހެންވެ، ކިޔަވާ ކުދިން، ދީން ކިޔަވާ ކުދިންގެ މާތްކަން މި ޙަދީޘުން އެނގެންދޭ. ދީން ކިޔަވާ ކުދިންގެ މަޖްލިސްތަކަށް މަލާއިކަތް ބޭކަލުން ވަޑައިގަންނަވާ، އެ ކުދިންނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އެބޭކަލުންގެ ފިޔަފުޅުތައް ތިރިކުރައްވާ. ހަމަ އެއާއެކު އެހެން ޙަދީޘްތަކުން އައިސްފަ ވަނީ، ދީން ކިޔަވާ ކުދިންނަށްޓަކާ ކަނޑުގައިވާ މަސްމަހާ މެހިވެސް ދުޢާ ކުރައްވޭ، އިސްތިޣްފާރު ކުރައްވޭ، އެކުދިންގެ ފާފަ ފުއްސަވާ ދެއްވުމަށް. މީ ދީނީ ޢިލްމުވެރިންގެ ވަރަށް މަތިވެރި ޝަރަފެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭފުޅުންނަށް ދެއްވާފައިވާ. އެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެން އެންމެންނަކީވެސް ހެޔޮ ޢަމަލު ކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި ހެޔޮ މަޖްލިސްތަކުގަ ބައިވެރިވުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.